특별한 날이 다가오면 전날 더 들떠. 기대하는 마음이 우리를 행복하게 하거든. 그러니까 오늘이 최고의 날이 아니었어도 실망하지마. 대신 내일에 대한 기대가 더 커졌잖아. 나무도 매일 같은 속도로 일정하게 자라진 않을 거야. 어떤 날은 쉬엄쉬엄, 어떤 날은 부지런히 그렇게 자라고 있을 거야. 그러다 어느 날 돌아보면 키가 훌쩍 자라있듯 누군가에겐 오늘의 너도 그런 모습일 거야. 걸음을 걸을 때 보폭이 크면 가고 싶은 곳엔 빨리 가까워지겠지만 금세 지쳐버려. 서두르지 않고 천천히 걷는 게 중요해. 끝까지 지치지 않으려면 말이야. 어릴 때 일기장에 참 잘했어요. 도장 받으면 기분이 참 좋았어. 오늘 너의 하루를 돌아봐. 그리고 참 잘했어요. 도장을 찍어줘. 결과가 어땠든 넌 참 잘했어. 여러 번 듣던 노래에서도 낯선 가사를 발견하게 될 때가 있어. 여러 번 읽은 책에서도 마치 숨어있었던 것 같은 구절을 발견할 때가 있어. 지겨울 만큼 익숙한 일상 속에도 잘 들여다보면 새롭고 즐거운 게 분명히 있어. 도시의 불빛들은 한낮은 보이지 않아. 해가 저무는 순간부터 아름답게 반짝이기 시작해. 밝은 빛이 사라져도 걱정하지 마. 더 아름다운 것들을 만나게 될 거야. 더 아름다운 것들. 감사합니다.